ตายหมดพี่น้องเอ้ย 30 โต เหลือ 15 โต เฮ็ดจั่งใดล่ะบาด แต่เสียดายแฮง โอ้ย อยู่ดีๆ ก็น็อกน้ำ ตัวนี้ใหญ่เติบเลยนี่ นะ ว่าสิไปปิ้งสู่ลูกสาวกินว่าซั่น เสียใจอยู่นะ ก็เลี้ยงมามันตาย เอาคืนไปปล่อยไว้สิยังบ่นอนี่นอ ถ้าเอาคืนไปปล่อยไว้สิตายบ่นอ ต้องเปลี่ยนน้ำใหม่ก่อน น้ำมันบ่ได้แล้ว ถ้าเราเปลี่ยนน้ำมันใหม่มันสิน็อกอีกบ่ บ่น็อก บ่น็อก กุ้งก้ามกรามหัดเลี้ยงเทื่อแรก 30 โต เหลือประมาณ 15 โต ตัวนั้นคือกะ อันก้ามส้มหรอวะ สิยังบ่นอ ตัวใหญ่ๆ นั่น ผมว่าตามไฟกำลังกะ กะอยู่ใส มิดอิมซิมอยู่ ปิ้งบ่ ป่นบ่ ป่นกุ้งแซ่บแท้เด้นี่นะ พอป่นแล้วได้ซ้ำนี่ เบิ่งมันสู้กัน ตัวใหญ่เลยวะ เบิ่งมันสู้กัน ตัวเดียว กำลังกะ